500 ހެކްޓަރުގެ ފޯމުލައް ސިޓީގެ އާބާދީ 12,000ން މައްޗަށް އަރާ. ފޯމުލައް، ފޯމުލައް ސިޓީއަށް ބަދަލުކޮށްފާވަނީ 2017 ވަނަ އަހަރު. ސިޓީއަކަށް ބަދަލުވި ނަމަވެސް ފޯމުލަކަށް ބޭނުންވާ ވަރަށް ގިނަ ޚިދްމަތްތައް އޭރުވެސް ހުރީ ފުރިހަމަ ނުވޭ. ރަށުގެ ރައްޔިތުންގެ އެންމެ އުއްމީދީ އެއް މަޝްރޫއަކީ ވާރޭ ވެހޭއިރު ރަށުގެ މެދަށް ޖަމާވާ ފެން ކޯރުގެ މައްސަލަ ހައްލުވުން. ވާރޭ ވެހިއްޖެނަމަ ގެތައް ހުންނަ ސަރަހައްދުގަ ފޫޓަކަށް ފެންބޮޑުވާ ސަރަހައްދުތައް ވެސް އެބަހުރި. 2016 ވަނަ އަހަރު ރަށުގެ ވަށަމަގުގަ ތާރުއަޅައިގެން ތަރައްގީކުރަން ފެށި. ނަމަވެސް އެ މަސައްކަތް ވެސް ހުއްޓިފަ އޮތުމަށްފަހު މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކޮށް އަލުން ފަށާ މިދިޔަ އަހަރު އެ މަޝްރޫއު މުޅިން ނިންމާލި. ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތަށްފަހު ފޯމުލައް ސިޓީގެ އެތެރޭގެ މަގުތައް ތާރުއަޅައިގެން ތަރައްގީކުރަން އެމްޓީސީސީއާ ހަވާލުކުރީ 2020 ވަނަ އަހަރުގެ ފަހުކޮޅު. އަދި މިހާރު މިވަނީ މަގުތަކުގަ ތާރުއެޅުމުގެ މަސައްކަތް ފަށާފަ. މި މަޝްރޫއުގަ ހިމެނެނީ ފޯމުލަކުގެ އެތެރޭގެ 30 މަގެއްގަ ތާރުއަޅައިގެން ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމުގެ މަސައްކަތް. އެއީ 95,239 އަކަމީޓަރުގެ ސަރަހައްދެއް. މުޅި މަޝްރޫއުގެ ބޮޑު އިންސައްތައެއް މިހާރު ވަނީ ނިމިފަ. މި މަޝްރޫއުގެ ދަށުން ސަބްބޭސް އެޅުމާ 95,239 އަކަމީޓަރުގެ ސަރަހައްދެއްގަ ތާރުއެޅުމާ، 27,450 އަކަމީޓަރުގެ ފުޓްޕާތް ހެދުމާ، މަގުމަތީ ނިޝާން ހަރުކުރުމާ، މަގު ބައްތި ހަރުކުރުމާ، 19,940 މީޓަރުގެ ފެން ހިންދާ ނިޒާމް ޤާއިމްކުރުމުގެ މަސައްކަތް ހިމެނޭ. މި މަޝްރޫއަކީ 331 މިލިއަން ރުފިޔާގެ މަޝްރޫއެއް. މި ޕްރޮޖެކްޓާއެކު ފޯމުލައް ސިޓީގެ ފެންބޮޑުވުމުގެ މައްސަލައަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ. ވިއްސާރަ ދުވަސްވަރު ފޯމުލަކުގަ މަގުތަކުގަ ފެންބޮޑުވެ އެކި އެކި ބޭނުންތަކުގަ މަގުތަކަށް ނިކުމެ އުޅުން ވެސް އޮންނަނީ ރައްޔިތުންނަށް ދަތި ކަމަކަށް ވެފަ. އަދި މަގުތަކުގެ އަޑިގުޑަންވުމުގެ މައްސަލައަށް ވެސް މި މަޝްރޫއާއެކު ހައްލު ލިބިގެންދާނެ.